자전거 타는데 체인이 빠졌습니다. 체인 빠지는 거 정말 성가셔요. 즐겁게 주행하다가 맥 빠지기도 하고 다시 끼우다 보면 손도 더러워지고요. 그래서 이거 빠르게 알아볼게요. 주행 중에 체인이 빠지는 이유는 크게 세 가지 정도예요. 첫 번째는 변속기 세팅의 문제예요. 그런 경우에는 간단한 세팅을 해보시거나 가까운 전문점에서 검사를 받아보는 것이 좋아요. 두 번째는 변속 과정에서 문제인데 힘이 많이 들어가는 오르막에서 지속적인 페달링을 거치지 않고 변속을 진행하는 경우 체인이 빠질 수 있어요. 그러니 반드시 지속적으로 페달링하며 변속하고 오르막은 진입 전 낮은 기어로 미리 바꿔두는 게 좋아요. 마지막으로 체인의 수명이 다 돼서 그런 건데요. 이런 경우 체인을 교체하면 해결될 수 있지만 수명이 다 된 체인을 계속 사용하면 크랭크나 스프라켓이 금방 마모되니 조심하세요. 이제 잘하셨죠? 그럼 오늘도 안전하고 즐거운 라이딩 되세요.